হজরত হেমুর সাব রহমতুল্লাহ আলাইহির ইন্তেকালর বাদে ফতইপুরর এক বেটা, ইতা হজরতে চিনিরা, বেটা আব্দুল মুসব্বির মহাজন হাজি সাব, বেটায় স্বপ্নে, "এই আব্দুল মুসব্বির, অত বড় ধনী অইছত, আমার তালবা অকলে বোর্ডিংও খাইতা, গরু একটা দে।" আমারে নিজে তাইন খাব কইছইন, আমি খাবে দেখি, দুয়াই আল্লাহর, শেখ সাবে আমারে যে তারি, "এই, অত বড় ধনী অইছত, আমার তালবাইন্তে খাইতা গরু একটা দে।" ও আমার ঘরর ডেকা একটা ফাটাইছি, তান ফুয়ারে কইছি টেলিফোনে যে, "ও গরুটা আমি দিলাম, জবো করি তালবাইন্তরে খাওয়াইন জানি।" দুনিয়া তনে যাওয়ার বাদে এবো গরুর চান্দা করিরা, তালবা অকলে খাইতা, এবো গরু তুলিতরা। আর সিলেট লামাপাড়ার বেটায় নিজে আমারে কইছইন, আমার ফুয়ায় লন্ডন থাকি খাবে দেখইন, "এ আব্বা, হেমুর সাবে কইরা, এই লন্ডন আইয়া রুজি করস, আমার মাদ্রাসাত চান্দা দেস না, আমার তালবাইন্তে বোর্ডিংও খাইতা, আব্বা, ও টেকা অগুইন নিয়া দিও, আর তান কবর জিয়ারত করের, ফুয়ারে কইয়া দোয়া লইয়া আইও, কইও আমি অলা খাবে দেখছি।" নিয়া দিছইন, কইলে আমি নিয়া দিছি, দোয়া লইয়া আইছি। এক হাফতা বাদে আমার ফুয়ায় কয়, "আব্বা, যে দাড়ি মার, এই লন্ডন রুজি করস, অত তুড়া দিলে কেনে? অতায় আমার তালবাইন্তর খানি অইবো নি, বেশ করি দে।" "আব্বা, ও আইজ আরো কতটা দিছে, অগুইন নিয়া দিন জানি।" আল্লাহর ওলি অকলে, বুজুর্গ অকলে খাইয়া না খাইয়া, আমরার হেমুর হজরত শেখ সাব রহমতুল্লাহ আলাইহি আগর মাসো গেছইন চান্দা তুলা, আগস্ট মাসো তো খোলায় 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 আটিয়া চান্দা উঠাইতা। ও আমরার হজরত রায়গড়র শেখ সাব, আমরা হিনো ইতা ঢাকা দক্ষিণর শেখ সাব কই, হজরত তশরিফ নিতা, হজরত তো আর ওফাত অইলো আপনার সুনামগঞ্জ গুরুদানর চান্দা উঠানিত গিয়া, হেমুর তাইন গোয়াইনঘাট তনে আটিয়া বিছনাকান্দি, ইতা হজরত মুফতি সাবে চিনিরা, বিছনাকান্দি আটিয়া যাইতা, বিছনাকান্দি আটিয়া যাইতা, আমরাও ফটো মুলাকাত করতাম। হজরত যাইতা বিছনাকান্দি চান্দা উঠানিত, হেমুর শেখ সাব রহমতুল্লাহ আলাইহি চান্দা উঠাইরা, চান্দা উঠাই উঠাইয়া তান লগে ছয় সাতজন থাকতা, আমরাও করে অইয়া অলা শেষর দিয়ার বিয়ানি বালা চা এক ফুটার বিস্কুট একটা খাইয়া, বিয়ানকুর খানিও নাই, মাদানকুর খানিও নাই, মাগরিবর বাদেও ফিরা ভাত চাইরটা খাইতা, আমরাও লগে অলা হেনস ফালাই ফালাইয়া শেষর দিয়া সারাদিন এলি বেলা মাগরিবর বাদে খাইতাম। একদিন চান্দা উঠানিত গেছইন, দেখিরা এক বেটায় খের মেলিয়া দের, কল্লা তুলা বাড়ি চাইয়া দেখে, ইয়া আল্লাহ, মেঘর জড় লাখান ইতা অত মানুষ আইরা, কে আয় বা, অত মানুষ দেখছে, মাঝে লাম্বা একজন, কইলো, "ই তো হেমুর শেখ সাব আইরা।" ও তার তার ফুতিয়া উপরে খের দিলাইছে। খেরর তলে লুকাই গেছে গিয়া। তার তার ফুতিয়া খের দিয়া লুকাই গেছে। তাইন খোলাত গিয়া, অনো দেখলাম খের মেলি দের, গেল কই? দেখলাম খের মেলি দের, গেল কই? বেটিন তিনজন আছলা, খেরর ডেরির আড়ালে গিয়া লুকাই গেছে। আর বেটা মানুষও নাই, বেটিন তো আর থাকার কথাও নাই। অনো আছিল, গেল কই? গেল কই কইয়া কইয়া খের হোক গেছা হরাইছইন আর বারই গেছে। কিতারে? কিতারে? হ্যাঁ, আপনারে ডরাইয়া বুলে, "আমি আজরাইল নি?" বুলে, "আজরাইল থাকি আপনে আরো ডাট।" ও কইলা, "আপনার পেটো লাগি আইছি না রে, মাদ্রাসার লাগি আইছি। এই দিলে দে, না দিলে না দে, আল্লাহ তোর চান্দা লাগি টেকা নে, একটা দানা দিস না।" আল্লাহ কত বল যে কইলা, হেষে ফাও ধরলো। বুলে, "এ, ফাও ধরতে কিতা?" তাইন তো রাগুয়া, "ফাও ধরতে কিতা?" আরো এক তালবা গেছইন চান্দা তুলাত, তালবা এক বাড়িত গিয়া আইলে, আপনার বাড়ির বেটায় কইলা, "এখন আইলে, চাইরটা দিন আগে আইতায়, আমরার ধান পানিতা আটাইলাইছি, এখন তো আর দিবার মতো ধান নাই।" তালবা বেটায় কইলা, "কুনানো আটাইছো, উগারেও তো থইছো, চাইরটা খোয়াইয়া দিলাও না কেনে?" বুলে, "ইন্না লিল্লাহ, মেসাব অইয়া কিলা কইলায়? পুষ মাসো ধান আবার উগার তনে খোয়াই নি, মেসাব মানু অইয়া কিলা কইলায়?" এর মাঝে বেটিন্তে কইলা, "বউ, বাচ্চাটারে নেও, ফু দিতা।" মেসাবর গেছে লইয়া আইছইন বাচ্চারে ফু। মেসাবে কইলা, "আপনারা যেলা পুষ মাসো ধান খোয়াও না, আমরা পুষ মাসো ফড়া খোয়াই না। আমরার ফড়া চান্দার বন, আমরার মাদ্রাসা চান্দার বন। আপনারা যেলা পুষ মাসো ধান খোয়াও না।" যেলা আবু সাঈদ খুদরি রাদিয়াল্লাহু আনহু ফরমাইছিলা, "ইন্না কাদ ইস্তাদাফনাকুম ফাআবাইতুম। ফামা আনা বিরাকিন হাত্তা তাজআলু লানা জুগলান।" আমরা কইছলাম রে, তুমরা আমরার মেহমানদারি করতায়, আবাইতুম, কইলায় পারতায় নায়। আমিও ফু দিতাম পারতাম নায়, আমরারে কিচ্ছু না দিলে। ইতায় কইলা, "কিতা দিতাম?" বুলে, "আমরা 30 জনরে 30টা ছাগল দিবায়।" তো বুখারী শরীফ আপনারা আজিজ তালবা অকল পড়িরায়, পড়িছো, 30টা ছাগল দিবায়, 30টা ছাগল দিবায়। তারা কইলা, "রুগী বালা অইযাইতে দিছি।" আবু সাঈদ খুদরি রাদিয়াল্লাহু আনহু আলহামদু সূরা পড়িয়া ফু দেওয়া শুরু করলা। কয়েক ফু দেওয়ার বাদে বেটা ফাল মারি উবাইয়া কইন, "আমার কুনু বেমার নাই, বালা অইগেছি, দেও 30টা ছাগল।" হযরত গহরপুরর মেসাব রহমতুল্লাহ আলাইহি শিবগঞ্জ খরাদিপাড়া মসজিদো বয়ান ফরমাইলা, দোয়া মহফিল আছিল, তান তারিখে হযরতে ফরমাইলা, "আমি আলহামদু সূরা দি ফু দিয়া 22 লাখ টেকা পাইছি। আলহামদু সূরা পড়ি পড়ি ফু দিয়া দিয়া 22 লাখ টেকা পাইছি।" ই বেটায় কইন, "আপনারা পুষ মাসো যেলা ধান খোয়াও না, আমরা অলা পুষ মাসো ফড়া খোয়াই না, আমরার মাদ্রাসা চান্দার বন, গতিকে আমি ফু দিতাম, গতিকে আমি ফু দিতাম পারতাম নায়।" ই বুড়া বেটা কইন, "দেখো চাই রে, খাইবার ধান চাইরটা থাকে তে দিলাও চাই।" মেসাবে কইলা, "অইতো নায়, উগার তনে খোয়াইয়া দেও তে ফু দেওয়া যাইবো।" ই খাইবার ধানো তনে চাইরটা দিলে ফু দেওয়া যাইতো নায়। আপনারা যদি পড়া ধান খোয়াইতায় পারো, তে আমরাও হবে কুর্তা কার্তার গুদাম খুলিয়া দেখমু, পড়া খোয়াইল যায়নি। ও উগার তনে ধান খোয়াইয়া দিছইন, তো বেটায় কইলো, আমিও মুখ খুলি আর কইলো, "আউযু বিল্লাহি মিনাশ শাইতান", বেটায় ফু দিছইন। এর নাম রে বাবা অকল, ভাই অকল, এর নাম রে বাবা অকল, ভাই অকল, মাদ্রাসা। আর খেরর বাড়ি গেছইন, তুমি 1 কাটা ধান দিলা, বুলে, "জি, আমি বাড়ু চাইয়ার 1 কাটা।" লেংড়ার হাবিবুর রহমান চেয়ারম্যান সাব, 1 কাটা দিলাও, বুলে, "জি অয়।" আব্দুল মুতলিব মেম্বার সাব, 1 কাটা দিলাও, বুলে, "জি অয়।" গোয়াইনঘাটর খুঁটি চেয়ারম্যান সাব, 1 কাটা দিলাও, বুলে, "জি অয়।" ই বেটারে কইরা কতটা, বুলে, "আপনার মনে যতটা চায়, সৈফুল্লাহ হাজি সাব, আপনার মনে যতটা চায় অতটা নেও গিয়া, মনে যতটা চায় আপনে অতটা।" অতা করি করি মাদ্রাসা বানাইয়া আইজ হেমুর সাব নাই, দারুল হাদিস, মাদ্রাসাতুল উলুম হরিপুর বাজার মাদ্রাসা আছে, দারুল উলুম হেমু মাদ্রাসা আছে। हमें दुनिया से क्या मतलब। এলাকার জনগণ ভাগ্য ভালা, অত বড় দারুল হাদিস। হযরত রসুলে করিম সাল্লাল্লাহু আলাইহি সাল্লামর শাদি মোবারকর খুতবাত কি পড়ইন খাজা আবু তালিবে? الحمد لله الذي جعلنا من ذرية إبراهيم وزرع إسماعيل وذي معد وعنصر مضر وجعلنا سواس حرمه أي خدام حرمه وجعل لنا بيتا محجوجا وحرما آمنا. ثم إن ابن أخي هذا محمد بن عبد الله لا يوزن برجل إلا رجح، وإن كان في المال قل، وإنه قد خطب خديجة بنت خويلد وبذل لها من الصداق ما عاجله وآجله من مالي، وإن له لنبأ عظيم وخطب جسيم. ভবিষ্যৎবাণীও খাজা আবু তালিবে করি দিছইন, আমার ই বাপ্তিজার আকিবত বহুত ভালা। لنبأ عظيم وخطب جسيم। খাজা আবু তালিবে খুতবার মাঝে প্রকাশ করি দিছইন। এলাকার জনগণ, বুজুর্গ অকল, ভাগ্য ভালা, অত বড় দারুল হাদিস মাদ্রাসা, মাঝে মাঝে মাদ্রাসাত আইয়া বইও মুরব্বিয়ান জোয়ান অকল, যে সময় অবসর সময় পাও, হাদিসর ক্লাসো হেমুর সাবে হাদিস পড়াইতা, বুড়া বুড়া বেটাইন গিয়া বইতা, বইতে বইতে কইন, নিজস্বরী খাতাত নামখান আমরার লেখিলউকা। হে কয়েক মুরব্বি হাজি সাব অকল আছলা, "ও শেখ সাব, ও শেখ সাব, নিজস্বরী খাতাত তালবাইন্তর লগে নামখান লেখিলউকা।" বুলে, "উদি কইলে নু আমি মাইর মুজে মারইন জানি।" সাবে কইলা, "নাম যে খাতাত লিখতাম, উদি করো যদিন বুড়ি বেমার অয় আর আও না, তে নু বেত দিমু।" বুলে, "জি অয়, বেত খাইতে রাজি, বেত খাইতে রাজি।" তারার উয়াম্মা, তালবা অকলর খাতাত তারার নাম লেখা অইতো। ও আল্লাহ, ও আল্লাহ, ওতা, এ আল্লাহ, আমরার এলাকাত, আমরার এলাকা কইতে সারা সিলেট, সারা বাংলাদেশ, সারা মুসলিম জগৎ, সারা মুসলিম জগৎ আমরার এলাকা। اللهم اغفر لحينا وميتنا هو سماكم المسلمين। সারা মুসলিম জগৎ আমরার এলাকা। আল্লাহ, এই ধরনর দিনদার মানুষ পয়দা করি দেও, মেহনতি মানুষ পয়দা করি দেও। রে আঙ্গুরা মামদপুর এলাকার জনগণ, কিটমিটাইয়া ধরো এই মাদ্রাসার লাগি, জান ধরি দেও, মাল ধরি দেও।